안녕하십니까. 사암침법을 포함한 모든 침술이 황제인 정통사암침으로서 명의를 배출하는 정통사암 오인침구 학교에서 오늘은 코골이 치료 방법에 관해서 말씀드리겠습니다. 비과학적 양의학 95번째 시간이기도 하고요. 옆 사람이 코를 고는 소리에 잠을 못 이루는 경우가 꽤 있죠. 코골이도 간이 건강하지 못하다는 증거입니다. 명의가 되기 위해서는 훌륭한 스승을 만나야 하고 매달 마지막 토요일 오후 2시 정통사암침 소개 설명회가 있습니다. 본과는 질병치료백과사전 141호로 등재될 예정이고요. 목차는 참고자료 또 원인 피해야 할 것들 치료 방법에 관해서 말씀을 드리도록 하겠습니다. 동아일보 기사에 보게 되면은 UFC 세계 4위의 선수인 정찬성 선수가 눈 복시 억제 증상이 있어서 선수 생활 생명 끝날 수가 있다는 내용이 있었죠. 이미 안구 수술을 3번이나 받았는데 수술을 받으면서 문제가 더 커지는 것이죠. 복시는 대책이 없습니다. 양의학에서는 수술을 한다고 해서 그것이 정상적으로 돌아온다는 보장도 없을 뿐더러 수술을 하면 할수록 영구적인 손상을 가하도록 되어 있죠. 그래서 복시는 이중으로 보이는 이상시이며 치료 방법은 이미 정통사암 오인침구학회 블로그에 설명이 되어 있습니다. 코골이 검색을 한번 보시면요. 이런 식으로 너도 나도 코골이를 치료를 할 수 있다고 하는데 사실은 대증요법이죠. 증상만을 관리하려고 하는 그런 노력이죠. 도움이 될 수가 있기는 있습니다만 이것으로 치료가 되는 것이 아니죠. 여기를 보게 되면요. 무서운 질환으로 이어질 수 있어. 이것도 사실은 사실이 아닙니다. 코골이는 수면 무호흡으로 진행될 가능성이 꽤 있죠. 그래서 수면 무호흡 환자를 살펴보면 숨이 멈췄다가 갑자기 푸 하면서 숨을 내쉬는 증상이 관찰되는데 아무래도 호흡이 정상적으로 안 되기 때문에 주간에 졸린다든가 피로감, 불면증 같은 것이 생길 수도 있죠. 그래서 돌연사의 주범인 부정맥과 뇌졸중을 일으킨다고 하는데 사실은 그것이 아닙니다. 비가 내리면은 논도, 밭도, 산도, 강도, 호수도 다 물에 젖죠. 간이 건강하지 못하면 이러한 질환이 동시에 발생할 수도 있는 것이죠. 원인은 다양하다고 이렇게 설명이 되어 있습니다만 비중격 망곡증, 그 다음에 비만 이러한 것들도 다 사실은 간이 건강하지 못해서 생길 수 있는 질환들이죠. 그래서 과체중도 원인이 아닙니다. 원인은 밑에서 보이는 것처럼 피해야 할 것들을 피하지 않았기 때문에 그런 것이죠. GMO 포함 제품, GMO 사료를 써서 기른 동물, 백신, 대추인삼 등이고 각종 양방치료, 각종 양방검사 그러한 것들이 원인입니다. 원인을 제거하지 않고 증상이 호전되기를 기대하는 것은 어리석은 일이죠. 치료 방법은요. 기도라든가 코는 폐의 무늬로 이해를 하기 때문에 폐가 당연히 관리되어 있겠죠. 그래서 폐정격을 쓴다든가 사암 한열 보사법을 이용한 폐의 열을 낮추는 방법을 쓰던가 하면서 동시에 양계, 양곡, 해계, 행간사를 하게 되면 쉽게 치료가 가능하죠. 물론 대장정격을 기반으로 해서 어제, 해계,
행간사를 할 수도 있습니다. 정확한 치료 방법을 선정하기 위해서는 정통사암 오행침구학회에서만이 가르치고 있는 비교 맥진법을 써셔야 할 것이고, 또 환자에게 다른 증상이 있다면 그런 증상들도 동시에 고칠 수가 있어야 됩니다. 환자의 증상들이 20가지 이상이라고 하더라도 모든 증상들을 동시에 치료할 수 있는 방법은 정통사암 오행침구학회 회원이라면 쉽게 치료 방법을 만들어낼 수가 있습니다. 2, 3분이면 되죠. 그리고 매번 말씀드립니다만 정통사암 오행침구학회에서만이 가르치고 있는 김형관 보서법을 모르게 되면은 보로 쓴 침이 사로 작용할 수도 있고 사로 쓴 침이 보로 작용을 할 수도 있습니다. 그래서 환자의 증상이 개선되기는커녕 악화될 수 있는 가능성도 항상 열려 있죠. 명의는 훌륭한 스승을 모셔야 하고 훌륭한 스승으로부터 배울 때만이 쉽게 명의가 될 수가 있습니다. 오늘은 여기까지입니다. 감사합니다. 안녕히 계십시오.